organize here. I keep asking questions, we keep answering that. Generally, this is what people ask you technical interviews, okay? So already you have some idea about fundamentals, right? All of you have knowledge about fundamentals or not? I'll keep asking questions here. Let's keep answering here. This is the website I'm going to use here. This is indiabigs.com. You have most of the aptitude questions here. Not only aptitude, you have agar daganinka, akkalara, tamullara, chillillara. Mir kase penje astaru? Kase bo? Kase penje ali? Ah. See here now. Java programming. So what I want is, I want you to solve all these questions, all of you. It's fine, not today. Today we'll solve one exercise. From tomorrow, what you have to do is, for 5 to 10 minutes every day, just solve one exercise immediately when you are in systems. I'll ask your management to give permission for this. What is that? Internet access. Because you have to prepare in both in all the dimensions. You should be good with objective questions. You should be good with programmatic skills. Also, technically, you should be sound. Then only it is useful for you not only to select for companies but also to work in industry. Got clarity here, right? Anyhow, I'm just quickly asking few questions which we had already done. So why don't you answer these questions? First question, all of you be ready. Can you see this? Which four? Should I increase font size? Is it fine now? Which four options describe correct default values for array elements of types indicated? I think I didn't discuss arrays, but you can answer default values actually. You know what do you mean by default values? What do you mean by default values? Not zero. Default values means, suppose you don't initialize any values in your array. What is that? You don't initialize any values. Listen, don't talk. Keep quiet. You don't initialize any values in a program. By default, your system will provide some values to your variables. System provided values are called default values. What do you call default values, sir? System provided values. So generally, I'll quickly answer what are those default values now, because that is a small topic in your OOP right now. Default values. So you have how many data types in Java? 5 types of data types. You have character type, you have integer type, you have decimal type, you have boolean type, and you have reference type, that is a string. But we never had discussed about default values. But this is time for us to understand what is a default value. Let us quickly observe this now. So it might be, if you want to answer this question, I'll just quickly tell you what is a default here. Just quickly make a note of that again. Default values are this. For character or char, it is space. What is that? Space. For integer, it is zero. For a decimal, it is what is that? 0.0. For boolean, the default value is false. And finally, the last one, what is that, friends? For string, the default value is null. Not just for string, any reference type, that means class type, the default value is null. Local variables must be initialized. What is that? Local variables must be initialized. You are following this, right? Initialized. That's it. Is it fine? Are you comfortable here? And comfortable then another and go there. Please come this side. Aya, is me class room, me the you have full freedom to behave as you like, okay? How also the you read all the same. And they can be read up with your phone calls also. మీకు ఒక ప్రాబ్లం అయితేనే కొడుకు చూస్తున్నాను సార్.
Sir, sir. Sure, sir, sir. Okay. Okay, guys. Now, I need someone here for 5 minutes. Well, I need some teaching assistants and role there. Now, okay, interest on that. ఒకటి రెండు మూడు నాలుగు ఐదు ఆరు ఏడు ఎనిమిది ఓకేనా సో సార్ పర్వాలేదు ప్రస్తుతానికి నేను వాట్ ఇస్ దట్ ఐ విల్ హైర్ సమ్ ఫైవ్ పీపుల్ ఫర్ మీ యు హావ్ ఎంఎస్ ఆఫీస్ ఎంఎస్ ఆఫీస్ బాగుంది సార్ ఐ కావాల్ టు టాక్ ఎంఎస్ ఆఫీస్ అండ్ దెన్ యూ షుడ్ బి ఫాస్ట్ ఇన్ వర్కింగ్ పిలుస్తున్నారు. నేను ఒక చిన్న టాస్క్ ఇచ్చేసి వెళ్తాను, మీరు టైం వేస్ట్ చేసుకోకండి. చూడండి, నేను వచ్చింది మీకు హెల్ప్ చేయడానికి. డోంట్ మిస్యూజ్ యువర్ టైం బికాస్ ఐ నో ది ఇంపార్టెన్స్ ఆఫ్ టైం. ఓకేనా? సో ఇదైతే ఇది. ఇప్పుడు దీనికి ఆన్సర్ చేయండి మీరు. ఐ నీడ్ టు గో టు యువర్ ఫస్ట్ వన్. ఇది క్వశ్చన్, చూడండి అందరూ. చూడండి, ఫస్ట్ ఇంటికి జీరో టూ ఆఫ్ ఆల్సా. సెకండ్ వన్ చూసారా? బూలియన్ డెసిమల్ డెసిమల్ స్ట్రే రెఫరెన్స్ టైప్ ఇప్పుడు అక్కడ డిఫాల్ట్ వాల్యూస్ అదేకైనా దేనికైనా డిఫాల్ట్ అవే. For any data type, default values is same, even if it is array. Don't talk, man. Wait. So now, int kenta? Int true or false? Is it true? Second one? Second one? అక్కడ డాగ్ నల్ అన్నాడు, ట్రూ ఆర్ ఫాల్స్? సో హియర్ నేను ఒక్కొక్క రోజు ఒక్కొక్కరు చూస్ చేసుకుంటూ ఉన్నాను నా శిష్యులుగా. ఎందుకంటే నాకు ఎవరు సార్ సో అండ్ సో స్టూడెంట్స్ పిలుస్తున్నారని ఫీల్ కాకుండా ఇవాళ నేను ఎవరు పిలుస్తున్నానంటే ఐఎమ్ గోయింగ్ టు కాల్ వాట్ ఇస్ దట్ ఓకే అందరూ జెస్సి అంటారు. సరే జెస్సి, మీరే రైట్ ఒకసారి చిన్న పని ఉంది నాకు చూసుకొని వస్తాను. జెస్సి, యూ కెన్ టేక్ కేర్ ఆఫ్ యువర్ క్లాస్ రూమ్, నో ప్రాబ్లం. నువ్వే మీరేం చేయాలంటే మీకు ఫస్ట్ ఓకేనా? ఇస్ ఇట్ క్లియర్ టు ఆల్ ఆఫ్ యు నౌ? ఇది స్క్రాల్ చేస్తూ ఉండండి, వాళ్ళ ఆన్సర్ ఏవైతే తెలుసో వాట్ ఎవర్ ది క్వశ్చన్స్ యూ కెన్ ఆన్సర్ ఆన్సర్ దట్. వాట్ ఎవర్ యు డోంట్ నో ఐ విల్ కమ్ అండ్ ఎక్స్ప్లెయిన్. యు గాట్ క్లారిటీ, దెన్ ఐ టేక్ రెగ్యులర్ సెషన్. రైట్, నౌ డు దిస్. చూస్తూ ఉండండి క్వశ్చన్ ఆన్సర్. ఇఫ్ యు డోంట్ నో సీ, ఇఫ్ యు డోంట్ నో ది కాన్సెప్ట్, ఇఫ్ యు డోంట్ హావ్ ఐడియా అబౌట్ కాన్సెప్ట్, సీ దట్ ఇదే టెక్స్ట్ ఎగ్జామ్ కాదు. ప్రతి ఆన్సర్ లేదా దిస్ విల్ ఆన్సర్ చేంజ్ చేయాలి పక్కన పెట్టండి. దిస్ ఇస్ ఇది ఇలా అవుతుంది.
see B answer to the problem. B answer to the Second one B. Explanation. Option B. Option B, native. Interface. Explanation. Thank you.
Yena, 1 to 4. నిజంగా Thank you.
second option. Answer. B option 136. Only one. Oh, sorry. Second option. 136. Doubt. Question number not just. Explanation journey. Second option. Answer చెప్పండి. వీళ్ళు చెప్తున్నారు, వీళ్ళు చెప్తున్నారు, మీరే చెప్పట్లా. Reason behind that. Unsigned number and put a minus one. Sorry, signed number and put a minus one. Yeah.
న్యూమరికల్ రేంజ్ 0 to 65,500. D. Question paper. Excuse me everyone, ఇక్కడ జరిగేది మొత్తం రికార్డ్ అవుతుంది, సో ప్లీజ్ ట్రై టు ఆన్సర్ ద క్వశ్చన్స్. సీ ద What is the output of this program? Thank you.
ఎక్కడుంది? ఎక్కడ జావా ప్రోగ్రామింగ్ కోసం SQL questions. ఇవన్నీ ఎక్కడ వచ్చి ఈ టాపిక్స్ అని కవర్ అవ్వలేదు కదా. E-commerce database applications. Forward chain. Self-describing. Yeah.
So are you ready for next topic? Yes. Huh? When you say sir, ippudu? Sir, question number 9 in Java. Where is that? Question number 9. Ekkada? In Java, fundamentals. Meeru, you should be more hungry than me.
ఇప్పుడు నేను చెప్తే మీరు నేర్చుకోవడం కూడా కాదు, మీరు కూడా నా ఎంబట్ పడి ఇదేంటి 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 అని నన్ను సంపేయాలి. అర్థమైందా? సో దట్స్ వాట్ ఐఎమ్ ఎక్స్పెక్టింగ్ ఫ్రమ్ యూ. భయపడాలి. ఫ్యాకల్టీ ఎప్పుడైనా క్లాస్ రూమ్కి వస్తుంటే అరెక్కడ తెలుసుకోవాలి ఫ్యాకల్టీకి, అట్లా గర్ల్ అంటే. అర్థమైందా? అందులో ఇక్కడ నాకేం ప్రాబ్లం లేదు, నేను మీకు ఫుల్ సపోర్ట్ ఇస్తాను. అంటే మీరు క్వశ్చన్స్ అడిగితే ఎక్కడ మీకు మా ప్రాక్టికల్ మార్క్స్ ల్యాబ్ మార్క్స్ పోతాయని ఏం లేదు ఇక్కడ. వాట్ ఐ నీడ్ ఈజ్ ఐ నీడ్ యువర్ షీర్ డెడికేషన్. ఏంటి షీర్? షీర్ లాంగ్వేజ్ ఫండమెంటల్. ఎక్కడ మీ డౌట్ చెప్పండి. ఇప్పుడు Which of the following list contains only Java programming language keywords? ఏంటో చెప్పండి. మీకు ఇంకా కొంచెం తెలియదు కాబట్టి మీకు ఐడియా ఉండదు. ఓకే, సో విచ్ ఈస్ ఏ రిజర్వ్డ్ వర్డ్ ఇన్ జావా ప్రోగ్రామింగ్ లాంగ్వేజ్? మెథడ్, సబ్ క్లాసెస్. మీకు ఇవి చూడంగానే చెప్పేయచ్చు. వాట్ ఈస్ వ్యాలిడ్ కీవర్డ్ ఇన్ స్ట్రింగ్ ఇన్ జావా? నెక్స్ట్ వన్. ఇంకా ఏదో ఎక్కడ డౌట్ అన్నారు చెప్పండి. ఎక్కడ 9th క్వశ్చన్? వేర్ ఇస్ 9th క్వశ్చన్? ఇవి మీరు చేయొచ్చు యాక్చువల్లీ. డిక్లరేషన్స్ అండ్ ఇనీషియలైజేషన్, డి వి డూ దట్ ఆర్ నాట్? చేసామా చేయలేదా? ఓసి చెప్పి పిట్స్ ఇవే అడిగేది. వెన్ ఐ అటెండెడ్ పోలరీస్ ఆన్ 5+ ఇయర్స్ ఆఫ్ ఎక్స్పీరియన్స్, ఐ హాడ్ సీన్ పీపుల్ ఆస్కింగ్ దిస్ కైండ్ ఆఫ్ క్వశ్చన్స్. ది క్వశ్చన్ మైట్ బి సింపుల్ బట్ ది ఆన్సర్ ఈస్ సంథింగ్ విచ్ యూ డూ రాంగ్. సో ఇప్పుడు దీంట్లో ఫస్ట్ వన్ కరెక్టా? ఈజ్ ది ఫస్ట్ వన్ కరెక్ట్? వై ఇట్స్ నో? నో ఇట్స్ ఈజ్ ఇట్ యూ కెన్ ఇనిషియలైజ్ ఏ టీచర్ టు క్యాట్? యూ నో దిస్? ఇక్కడ ఒకసారి ల్యాప్టాప్ క్లోజ్ చేసుకున్నాను. ఒక్క నిమిషం. యూ కెన్ ఇనిషియలైజ్ ఇంటీజర్ టు క్యాట్, నో ప్రాబ్లమ్. ఇది రైట్ ఆర్ రాంగ్ అని మీరు జడ్జ్ చేయాలి. ఇంటర్వ్యూస్ ఇవే క్వశ్చన్స్ అడుగుతారు. పీపుల్ ఆస్ క్వశ్చన్స్ ఆల్ దిస్. ఈ ఒక క్వశ్చన్ చాలు మన జాబ్ పోవడానికి. అర్థమైందా? ఎందుకని? దే థింక్ దట్ వీ డోంట్ హ్యావ్ బేసిక్స్. నాకు కావాల్సింది ఐ నీడ్ వాట్ ఇస్ దట్ వీ నీడ్ టు లెర్న్ ఇన్ ఎ డీపర్ అప్రోచ్. నేను ఎలాగో ఐ టాక్ అబౌట్ నంబర్ సిస్టమ్స్ అండ్ యూనికోడ్ క్యారెక్టర్ డిక్లరేషన్స్. ఫస్ట్ వన్ 0 6. 0 మీన్స్ ఇట్ ఈస్ ఆక్టల్. 64770 వీ కెన్ ఇనిషియలైజ్ దట్, బట్ ఇఫ్ ఇట్ ఈస్ ఎక్సీడ్ ది రేంజ్ దెన్ ఐ డోంట్ నో, బట్ ఐ హోప్ స్టిల్ వీ కెన్ డూ దిస్. నెక్స్ట్ వన్, సెకండ్ వన్, ఇస్ ఇట్ ట్రూ ఆర్ ఫాల్స్? Second one is wrong. False. Because four letter word is accepted, but slash you must be there. Which must be there? Slash. Second is not possible. What about this one? This is not possible. No quotes at all. No quotes. What about this fourth one? No, not possible. What about fifth one? Not possible. What about sixth one? Yes, sir. First one is correct. Which is correct? 1, 3, 6. This is correct. Of course. This is also correct. I'm sorry. Third one. Chudandi ikkada. This is also valid. Hexadecimal representation. What is what representation? Ante meer adagochi hexa edi octal? All of you. Ikkadana. What is this hexa? What is this octal? Because I told you to do this because first at least you should come through this kind of questions. Because when you get through these kind of questions, you can't answer. You will give up. And finally you are losing job there. Because of one simple silly question. ఇలాంటివే మన జాబులు బాగుంటుంది. మనం ఏమనుకుంటాం, బీభత్సంగా అయ్యో నేర్చుకుంటాం, ఓపీఎన్ఎస్ పాలిమార్ఫిజం ఇన్హెరిటెన్స్ ఓవర్ రైడింగ్ ఇవి నేర్చుకుంటాం. ఎగ్జామ్కి వెళ్ళాక ఇన్ఫిట్ అడిగేటప్పుడు ఆన్సర్ తెలియదు. మీరు బాగానే ఉన్నారు టెక్నికల్గా, కానీ స్టిల్ యూఆర్ లూజింగ్ జాబ్ దేర్. సో దిస్ కైండ్ ఆఫ్ మైన్యూట్ థింగ్స్ యూ షుడ్ బి ఏబుల్ టు ఆన్సర్. ఇక్కడే కాదు, నేను ఐఎమ్ నాట్ టాకింగ్ అబౌట్ ఎస్విసిఎన్ ఆర్ ది కంపెనీస్ విచ్ కమ్ టు ఎస్విసిఎన్. టుమారో వెన్ యూ గో అవుట్ ఆఫ్ ది కాలేజ్ ఆల్సో యూ ఫేస్ దిస్ కైండ్ ఆఫ్ క్వశ్చన్స్ ఇన్ ఇంటర్వ్యూస్. మీకు ఆల్రెడీ నేను చెప్తున్నాను చాలాసార్లు, ఐఎమ్ పోస్టింగ్, పీపుల్ ఆర్ టేకింగ్ సమ్ సెషన్స్. వాళ్ళు 30,000 40,000 నాకు పే చేసి క్లాసులు తీసుకున్నారు బీటెక్ అయ్యాక. మీకు ఆ కర్మ లేదు, అది కోర్ జావాకే, మళ్ళీ జావా మొత్తం కూడా కాదు. అర్థమవుతుందా? సో వాట్ ఐ సజెస్ట్ ఈస్ ఫోకస్ ఆన్ ఆల్ దిస్. ఎనీ హౌ, ఐ హోప్ ఫస్ట్ వన్ ఇస్ కరెక్ట్, థర్డ్ వన్ ఇస్ కరెక్ట్ అండ్ సిక్స్త్ వన్ ఇస్ కరెక్ట్. అలాంటి ఆన్సర్ ఉందా ఇక్కడ? ఒకసారి చూద్దాం. బిఏనా ఆన్సర్? బిఏ ఆన్సర్ బి కరెక్ట్. నేను ఆన్సర్ చేయగలిగానంటే నేను పెద్ద పుడింగ్ని కాదు ఇక్కడ. ఐ నో ది బేసిక్స్, దట్స్ ఆల్. వాట్ ఐ నో హియర్, ఐ నో ది బేసిక్స్. బేసిక్స్ తెలిసిన ప్రతి స్టూడెంట్, ప్రతి ఎక్స్పర్టు కోపే.
బేసిక్స్ తెలియని ఎంత పెద్ద ఎక్స్పర్ట్ అయినా వాడు వేస్టే. గాట్ క్లారిటీ హియర్ రైట్? సో ఎనీహౌ ఇవి ఇక్కడ ఆపి మనం ఓపి కంటిన్యూ చేద్దాం. మనం ఆర్ యు రెడీ ఫర్ ఓపి? నో ఐ థింక్ టుడే వి హాడ్ ఇన్స్టాల్ సక్సెస్ఫుల్లీ ఆల్ దీస్ సాఫ్ట్వేర్ థింగ్ రైట్ రైట్ నెక్స్ట్ వన్. So you have idea about default values, right? Yesterday we are talking about the topic. What is that topic? Methods. Are you clear with methods now? I had shared that video also with you. A video kuda share chesanu chusukunara? Did I share the video with you? Chusara? Yes sir. Right, so are ippudu meer comfortable ga unnara lekapothe inga enaku vachi kurchuntaru ikkada paina nen tarvata mandulo cheptanu execute cheyamani takkan system daggariki velli execute chese khali vacheyali. Actually this is what I am expecting. అందుకే ల్యాప్టాప్స్ ఉన్నా ల్యాప్టాప్స్ పట్టుకురండి అని చెప్పారు. అవి వాడితే ఇంకో నలుగురు సిస్టమ్స్ వాడుకుంటారు కదా. అయినా మీరు అలా ఒప్పుకోరు, మీ ల్యాప్టాప్ అరిగిపోతుందని మీ బాధ నాకు తెలుసు. తెచ్చినా మనం దీంగా బయటికి, ఎందుకనే ఏమన్నా అరిగిపోతావా చిన్నప్పుడు అంటూ ఉంటారు, ఎవరా పెడితే అరిగిపోతావా అనేసి. అట్లాగా మీరు కూడా మీ ల్యాప్టాప్ ఎక్కడ అరిగిపోయి అరిగిపోద్దు అని భయం అనమాట. అందుకని రేపటి నుంచి ల్యాప్టాప్స్ ఉన్నోళ్ళు ఏం చేస్తారు, ల్యాప్టాప్స్ పట్టుకురండి, పట్టుకొచ్చి సిస్టమ్ లో పెట్టుకుని అది బ్యాగ్ లో పెట్టుకుని పూజ చేయొద్దు, తీయండి బయటికి. ఓకేనా? సో ఆర్ యూ క్లియర్ నౌ? నెక్స్ట్ వన్ మెథడ్స్ టూ టైప్స్ అని చెప్పాను నేను, గుర్తుందా? హౌ మెనీ మెథడ్స్ ఆర్ దేర్ హియర్ ఫ్రెండ్స్? టూ టైప్స్ ఆఫ్ మెథడ్స్, డిఫాల్ట్ అండ్ పారామీటర్. వాట్ ఇస్ ద డిఫాల్ట్ మెథడ్? What is the syntax of default method? Access modifier, method type, method name, parameters and body. For me what I need is everybody should have their own laptops. That's what I am expecting actually. Ala unte inka dinni training inkoncham effective ga iskilochu. Ippudu kada nashtam ledhu, idi systems unte easy ga cheyochu. Got clarity here? So yesterday we were talking about doing program on what is that sum of two numbers, area of a triangle. Are you able to solve those programs? Yes, is it clear for all of you there? And then another program I had given is what is that? Only two programs, sir. Area of a triangle, when I ask you, I see some of you doing some mistakes there. So before going to talk about further programs in methods, I would like to quickly discuss about type conversion. What topic I have to discuss? I would like to discuss type conversion here. Are you ready for type conversion? Because without understanding type conversion, it is difficult for you to solve many different kinds of questions. So let me start with today's topic, type conversion. Later on we'll move to the methods topic. Are you ready for that now? Ready? Yeah? Next topic, type conversion. Then I'll come back to methods again. Methods continuation is there. Today we have to close methods and then we have to write a full-fledged object-oriented programming class. OOP class means you have variables inside that, we should have methods inside that, and we should write a full program both with variables and methods. That is what I am expecting today. Are you ready for that now? If you are comfortable go there, like that process aina. If you are not feeling comfort anywhere, mean you are free to sit anywhere where you like. My only thing here is what I need from you is just listen and do the what I am expecting from you. I don't need what is that your respect, or I don't need your attention, all that. What I need is listen to the class, implement it. That's all what I need here. Type conversion. Are you ready for this? What is type? You have idea about data types, right? Do you have idea about data types? So what is data type? Quick answers. What is a data type? ఏ చాలా చిన్న వాయిస్ వస్తుంది. డేటా టైప్ టెల్స్ అబౌట్ టైప్ ఆఫ్ డేటా. హౌ మెనీ డేటా టైప్స్ ఆర్ దేర్? 9 డేటా టైప్స్ ఆర్ దేర్. 8 ఆర్ ప్రిమిటివ్స్ అండ్ 1 ఇస్ అ క్లాస్. యు నో రైట్? కేర్, ఫర్ క్యారెక్టర్ వి హావ్ కేర్, ఫర్ ఇంటిజర్ షార్ట్ బైట్ షార్ట్ ఇంట్ అండ్ ఫర్ డెసిమల్ లో అండ్ డబుల్, ఫర్ బూలియన్ బూలియన్, ఫర్ స్ట్రింగ్ string class is there. We have 9 data types. Among that 9, 8 are keywords and the other one is a class. Are you sure? Gym chesthe kandlu vastu oorukne itla cheyyatude raadu kanta tho inga roju odaina mind ki raa nicha cheyistano nu kuda oka 1 month tarvata itla anangane satu chirigi poddante ardho inga clear ah? So are you clear with this now?
అంటే షట్ జరగడం గురించి కాదు, టైప్ కన్వర్షన్ గురించి. రెడీయా? దర్ ఆర్ యాక్చువల్లీ టైప్ కన్వర్షన్ మీన్స్ సపోజ్ ఇన్ ప్రోగ్రామింగ్ సమ్ టైమ్స్ వెన్ యూఆర్ వర్కింగ్ ఆన్ సమ్ ప్రాజెక్ట్స్ వీ నీడ్ టు కన్వర్ట్ వన్ డేటా టైప్ టు అనదర్ డేటా టైప్. ఒక్కోసారి ఒక డేటా టైప్ నుంచి ఇంకొక డేటా టైప్ మనం కన్వర్ట్ చేసుకోవాలి. ద క్వశ్చన్ ఇస్ వాట్ ఆర్ డిఫరెంట్ టైప్ కన్వర్షన్స్ దట్ ఆర్ అవైలబుల్ ఇన్ ప్రోగ్రామింగ్, దట్ ఈస్ వాట్ వీ షుడ్ అండర్స్టాండ్ హియర్. యాక్చువల్లీ యూ నో వెన్ యూ టాక్ అబౌట్ టైప్ కన్వర్షన్ we have two types of conversions, one implicit, two explicit. How many conversions are there? Two conversions. So two types. How many types are? Two types. The first one is implicit, the second one is explicit. I was just talking about the this kind of programs for your juniors also, first year and second year also. That's what I just spoke with your chairman also. So I hope might be I proposed him to start this training process from first year itself, not at this level. Got clarity here, right? So I'll update you if it is happening, if it is materializing. Definitely I'll update you, so that if any of your juniors were there, update them. Ante na gavalsindi class lo kurchune vallu kaadu cheyali ane fire unde vallu kavali, na quantity kaadu quality of people kavali. Adho avutunda? You know 300 movie, right? Have watched that 300 movie? 300 movie chusara, Hollywood movie. Andlo 300 mande they had almost killed some thousands of Persian soldiers. Ala undali student ante. Adho inda? So now coming back to the implicit. What is implicit? I'll just ask you a quick question. So I am taking byte. What is size of byte, friends? 1/8. నేను చెప్పేది మీకు వినిపిస్తుందని అనుకుంటున్నా, వినిపిస్తుందా? వాట్ ఈస్ సైజ్ ఆఫ్ బైట్? బైట్ ఈస్ 8 బిట్స్ కాదు, 1 బైట్ అని చెప్పండి. నాకు బిట్స్ లో సమాధానం వద్దు, నాకు ఏం కావాలి? బైట్స్ లో కావాలి. వాట్ ఈస్ సైజ్ ఆఫ్ బైట్? 1 బైట్. ఓకే, వాట్ ఈస్ సైజ్ ఆఫ్ ఇంట్? 4 బైట్స్. 2 బైట్స్? ఏ ఊర్లో? నెల్లూరులోనా? ఇప్పుడు మీరు సీ చేస్తున్నారు, సేవ చేస్తున్నారు, అది దాన్ని అడ్వాంటేజ్ గా ఎక్స్క్యూజ్ గా చెప్పి సీలో అంటారు. సీలో మీరు నేర్చుకునే జావా అయితే మళ్ళీ సీలో అంటారు. వాట్ ఈస్ సైజ్ ఆఫ్ 8 జావా? 4 బైట్స్. విచ్ ఇస్ బిగ్గర్, బైట్ ఆర్ ఇంట్? ఇదిగో మిమ్మల్ని నేను అడిగారు, ఏది పెద్దదయ్యా అది చెప్పలేరా? దానికి నువ్వు యూ డోంట్ నీడ్ టు బి ఎక్స్పర్ట్ టు ఆన్సర్ విచ్ ఇస్ బిగ్గర్, ఇంట్ ఇస్ బిగ్గర్. Suppose I am going to talk about two different conversions. Let's see this now. One is implicit conversion. When you talk about implicit, it is automatic conversion which is done by the compiler. When this implicit conversion exists, when implicit conversion takes place, let us talk about it. I'll take a small example and explain that. Harshita, okay? Harshita, Nena? Right, so now here I'll take byte b equal to some 10. And I'm taking an integer variable and initializing b to x. Now if you see, this is the size of byte is how much? 1 byte. What is size of int here? What is size of int? 4 bytes. 1 byte techi 4 bytes lo kestunnan ante oka chinna dabba techi oka pedda dabba lo kestunnan. Padutunda? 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 Possible, isn't it? Why? Because 1 byte can be promoted to 4 bytes. We can put 1 byte in 4 bytes. Means here, when I say x equal to b, your compiler will automatically convert this b, which is byte, to integer in 4 bytes. A laptop process konana. అది ఉందే ఇక మీరు వెళ్ళారు, ఇక మీరు క్లాస్కి వచ్చినా కూడా అది వేస్ట్ అయిపోద్ది వాళ్ళకి. అంటే నేను అనుభవంతో చెప్తున్నాను, చాలామంది పిల్లలు నాకు తెలుసు డెఫినెట్లీ నేను క్లాస్ చెప్తాను అప్పుడప్పుడు ల్యాప్టాప్ యూస్ చేస్తూ ఉంటాను, తర్వాత మళ్ళీ వచ్చి అడుగుతారు సరే వాళ్ళు కొంచెం సరిగ్గా అర్థం కాలే చెప్తారు. నాకేం ప్రాబ్లం లేదు, నేను చెప్తాను, కాకుంటే ఇప్పుడున్నంత ఎనర్జీ మళ్ళీ వచ్చాక అదే ఎనర్జీ రాదు, అర్థమవుతుందా? సో ఏదైనా డైరెక్షన్ చేసేటప్పుడు వచ్చే ఫీల్, డైరెక్షన్ అయిపోయాక మళ్ళీ ఇంకో షార్ట్ దీన్ని సపరేట్ కంటే అది వేరుగా ఉంటుంది. క్లారిటీ వస్తుందా? సో దట్స్ ఇట్. సో ఇప్పుడు నేనేం మాట్లాడుతున్నాను, x equal to b and it shall promote out on the other. Yes, can this byte is promoted to integer? Yes, sir. Do you get any compilation error? Now print this x. What is that?
print is x. What is the output you get here? ఏం వస్తుంది అవుట్పుట్? నేను చిన్నగా అంటే నేను ఎక్కువ సేపు అరిస్తే నాకు నువ్వు పోతు నొప్పి, మీరు అరవచ్చు ఏం కాదు. ఐ హావ్ టు టాక్ కంటిన్యూస్. సో వాట్ ఈస్ ద అవుట్పుట్ హియర్? అది మీ ఏజ్ ఏంది, గేజ్ ఏంది చెప్తా. మా అక్కయ్య పాప ఉంది, ఆ అమ్మాయి మీకన్నా బెటర్, ఓ బాల్ చేస్తుంది అనమాట. అర్థమైందా? చిన్న పాప 1 ఇయర్ ఓల్డ్, ఆమె ఇంట్లో ఉందంటే అంతే కేకలే. మీరు ఆమె కన్నా అట్లీస్ట్ ఒక 20 సంవత్సరాలు పెద్ద. మీరు అరిస్తే నెల్లూరు మొత్తం వినిపించాలి. అర్థమైందా? సో ఎగ్జాంపుల్ చేద్దాం ఇప్పుడు ఒకసారి క్విక్ గా. ఆల్ ఆఫ్ యూ ఏవా ఎగ్జాంపుల్ చేద్దాం వద్దా? సరే, ఇప్పుడు మిత్రులారా క్లాస్ ఏమని తీసుకుందాం? టెస్ట్. తర్వాత నేను క్వశ్చన్ అడుగుతాను, ఇంక్లూసివ్ కి ఎక్స్ప్లిసిట్ డిఫరెన్స్ తెలియాలి. ఈ రోజు నుంచి కొన్ని అసైన్మెంట్స్ ఇస్తాను, మీరు చేస్తారా? చేస్తారా చేయరా? లేకుంటే ఎండాకాలంలో వచ్చిన వానలాగా అటు వచ్చి అటు పోతా ఉంటుందా? రాసేవు మాత్రమే వద్దా? అసైన్మెంట్ అంటే నా ఉద్దేశం పేపర్ లో తీసుకొని పేజీలు పేజీలు నింపుకోవడం కాదు. నేను ఇచ్చే అసైన్మెంట్స్ ప్రోగ్రామ్స్, ఆబ్జెక్టివ్ బిట్స్ ఇలాంటివి ఉంటాయన్నమాట. ఓకేనా? ఉంచాను ఉంచాను. ఓకేమ్మా, రావట్లేదే. ఓకే ఓకే గైస్, క్లాస్ టెస్ట్ పబ్లిక్ స్టాటిక్ సరదాగా చెప్తూ ఉండండి. తర్వాత ఏ మార్క్స్? స్ట్రింగ్ ఆర్క్. సరే, తర్వాత ఓపెనింగ్ బ్రేస్. నెక్స్ట్ బైట్ బి ఈక్వల్ టు 10 ఇంట ఎక్స్ ఈక్వల్ టు బి. తర్వాత షుడ్ ఐ ప్రింట్ ఎక్స్ ఆర్ బి? ఎందుకని ఐ హావ్ ప్రమోటెడ్ ఎట్ దిస్ లైన్. అందరు అబ్జర్వ్ చేయండి. అబ్బాయిలు మనోజ్, ఇది అర్థమవుతుందమ్మా? ఇక్కడ బిని తీసుకొచ్చి ఎక్స్ కి ఇచ్చాం, అంటే ఇది బి అనేది బైట్. ఈ బైట్ కాస్త ఏంగా మారిపోతుంది? ఎక్స్. దిస్ బైట్ ఈస్ లైక్ ఎ పూర్ గర్ల్ మ్యారీ విచ్ బాయ్? రిచ్ బాయ్. పాసిబుల్ ఆర్ నాట్ పాసిబుల్ ఆర్ ఇంపాసిబుల్? గర్ల్స్ ఆర్ పూర్ నో ప్రాబ్లం, బాయ్స్ ఆర్ పూర్ దెన్ ప్రాబ్లం ఎగ్జిస్ట్. ఓకే, సో ఆటోమేటిక్లీ కన్వర్షన్, పేరెంట్స్ విల్ అగ్రి. ఓకే ఓకే, పర్లేదు లేరు, అమ్మాయి మంచి అమ్మాయి కదా, అందంగా ఉంది కదా అంటారు అనమాట. అదే అబ్బాయి అందంగా ఉన్న డబ్బు లేకపోతే చేసుకోరు, అదేందో నాకు అర్థం కాదు. సో చేసుకుంటారా? తేజ చేసుకుంటారా? ఓకే, బైట్ టెస్ట్ డాట్ జావా. సరే, మనం పెళ్లి తర్వాత చేసుకుందాం, ముందు జాబ్ గురించి ఆలోచిస్తున్నాం. ఏదో సరదాగా అన్నాను. సేవ్ దిస్. నెక్స్ట్ ఓపెన్ కమాండ్ ప్రాంప్ట్. ఈ కోలన్ సిడి మనో సిఎల్ఎస్ జావా సి స్పేస్. వాట్ ఇస్ ద నేమ్ ఆఫ్ దట్ ప్రోగ్రామ్? Now I have a question to all of you. Does this program compile or not? Does this program compile or not? Yes sir. Yes sir. Yes sir. Doctor? Doctor? Yes sir. Sir? Java space, what is that term? అయిందమ్మా, కంపైలేషన్ సక్సెస్ఫుల్ బికాస్ దిస్ ఇస్ ఇంప్లిసిట్ కన్వర్షన్. ఇక్కడ చూడండి, ఇక్కడ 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 సిస్టర్స్ ఇక్కడ వినండి, దిస్ ఇస్ ఇంప్లిసిట్ కన్వర్షన్. హియర్ వన్ థింగ్ ఇన్ జావా యూ హ్యావ్ టు అబ్జర్వ్, వీ కెన్ ప్రమోట్, దిస్ ఇస్ కాల్డ్ అప్ కాస్టింగ్. వాట్ కాస్టింగ్? అప్ కాస్టింగ్ ఈస్ పాసిబుల్ ఇన్ జావా, బట్ విచ్ ఇస్ నాట్ పాసిబుల్? అప్ కాస్టింగ్ ఈస్ ఆటోమేటిక్లీ పాసిబుల్ ఇన్ జావా, but downcasting is not possible automatically. Downcasting, if it is not possible automatically,
still we can do something there. I'll talk about that in explicit conversion. But here, this program is working, and this process is called upcasting. Java supports upcasting. For easy understanding, I'll just make a small statement. But this is not a technically valid statement. In Java, technical ga nenu cheppedi valid kaadu. But meeku twaraga artham avadam kosam nenu cheptunnanu. Entante adi Java ikkada chudandi. Cheppetappudu nenu meeku ad abbali cheppamalu cheptunnanu. When I'm talking something, meer pakkaroltho maatladukondi. Nenu ayipoyindi maatladukondi. Nenu mimmalni maatladutunnattu, I'm not saying that you should not talk. Takka maatladaredi nenu divert ayipothanu. Got clarity here, right? So, ఏదో చెప్తున్నాను ఏం చెప్పాను వాట్ ఎవర్ ఐ హావ్ చూసారా అది పరిస్థితి వాట్ ఆర్ ది పాయింట్ ఐఎమ్ టెలింగ్ టు యూ ఐఎమ్ గోయింగ్ టు టెల్ యూ టెక్నికలీ దిస్ ఇస్ నాట్ వ్యాలిడ్ బట్ ఫర్ ఈజీ అండర్స్టాండింగ్ ఐఎమ్ జస్ట్ టెలింగ్ యూ దిస్ సో ఇన్ జావా వీ కెన్ ప్రమోట్ స్మాలర్ డేటా టైప్ టు లార్జర్ జావాలో చిన్న డేటా టైప్స్ పెద్దవి చేసుకోవచ్చు కానీ పెద్దవి ఏం చేయలేదు చిన్నవి చేయలేదు ఇది కుదరదు సో ఇప్పుడు బయట చిన్నదా పెద్దదా చిన్నది దాని ఇంటికి మార్చాం అయిందా అవలేదా బయట ఇంటికి మారిందా మారలేదా దట్ ఈస్ వాట్ వి కాల్ ఇంప్లిసిట్ కన్వర్షన్స్ సో దిస్ ఇస్ కాల్డ్ అప్ కాస్టింగ్ అండ్ వి కెన్ ప్రమోట్ స్మాలర్ డేటా టైప్స్ టు లార్జర్ అండ్ ఇన్ వన్ కేస్ దిస్ ఇస్ నాట్ అప్లికబుల్ ఐల్ టాక్ ఐల్ సమరైజ్ దట్ ఎట్ ది ఎండ్ ఆఫ్ దిస్ టాపిక్ ఓకే బట్ ఈస్ దిస్ క్లియర్ టు ఆల్ ఆఫ్ యు నో సెకండ్ థింగ్ ఐ హావ్ ఎ క్వశ్చన్ టు ఆల్ ఆఫ్ యూ ఫస్ట్ బిఫోర్ గోయింగ్ టు టాక్ అబౌట్ ఎక్స్ప్లిసిట్ కన్వర్షన్ I'm going to ask a quick question. Are you ready to answer this question? Yes. All of you? Right. So, next one. Let me see this. Int x equal to 10. Byte b equal to x. System dot out dot println of b. What is the output of this program? Write this code. Code as well. What is the output of the program? Compilation. What is the output? First one. Take the options also. Ask one question. Ask one. And the right pen paper this. Ila OC chadi print chadi ilane vastayi vere evo raavu. What is the output of the following program? మీరు అన్ని రకాలుగా తయారవ్వాలి అంటే నేనేదో ఒకటి కాన్సెప్ట్ చెప్పేసి మీరు వినేసి నాకు వచ్చేసిందని భుజాలు అదే చంకలు కుదుకుంటే కాదు వాట్ ఈస్ ది అవుట్పుట్ ఆఫ్ ది నేను 1 week ఒక 20 మందికి ట్రైన్ చేశా వాళ్ళు ఎలా ఉన్నారంటే ఆ 20 రోజుల్లో ఆ వారంలో చూసింది ఏంటంటే దూకమంటే దూకేటట్టున్నారు పొడవమంటే పొడిచేటట్టున్నారు నిజంగా నిజం జోక్ కాదు నాకు ఇప్పటికీ ఆ పిల్లలు ఐ జస్ట్ రిమెంబర్ దేర్ ఫైర్ ఎవరు ఇదిగో అక్షయ తర్వాత ఇదిగో మల్లిక మీరు వచ్చారప్పుడు అయ్య పాప తర్వాత నేను వాళ్ళ పేర్లు నాకు తెలియకపోవచ్చు కానీ అందరూ ఐడెంటిఫై చేస్తారు జెస్సి ఒకడు తర్వాత సిరి చందన ఇదిగో సుశ్రిత ఆసియా రహీమా వీళ్ళు ఎలా ఉన్నారు తెలుసా వారం రోజులు పొడవమంటే పొడి చేసినట్టున్నారు కొరకమంటే కొరికేటట్టున్నారు అర్థమైందా అది అట్లా ఉండాలి పిల్లలు మీరు అలా ఉండండి జావా కాదు ఆటోమేటిక్ ఏ టెక్నాలజీ అయినా కాల్ కిందకు వచ్చేస్తుంది రైట్ ఓకే అప్పుడప్పుడు మీదిగో మీరు క్యారెక్టర్ ఆర్టిస్ట్ లాగా క్లాసులకి అలా వచ్చి ఇలా వెళ్ళడం కాదు మీరు హీరో హీరోయిన్ లాగా నిలబడండి గట్టిగా అర్థమైందే సో అప్పుడు రిజల్ట్స్ వస్తాయి క్లియర్ రైట్ ఇప్పుడు అవుట్పుట్ ఏంటో చెప్పండి ఫస్ట్ వన్ అక్కడ రిజల్ట్ కొన్ని ఛాయిస్ ఇస్తాను సిఈ సెకండ్ వన్ ఆర్ఇ థర్డ్ వన్ 10 ఫోర్త్ వన్ నన్ ఆఫ్ ది అబౌ ఆన్సర్ దిస్ What is your answer? Why console extended? Why console extended? Are you sure? Compile extended correct? ఎందుకు వస్తుంది?
బాగా డబ్బున్న అమ్మాయిని ఒక పేద కుర్రాడికి ఇచ్చి పెళ్లి చేయగలవా? చేయగలం ఒప్పుకుంటారా పేరెంట్స్? కుదురుతుందా? ఇప్పుడు జరిగేది అదే ఇక్కడ. వాట్ ఈస్ ది సైజ్ ఆఫ్ ఇంట్? 4 bytes. వాట్ ఈస్ సైజ్ ఆఫ్ బైట్? కెన్ యూ ప్రమోట్ 4 bytes టు 1 byte? పాసిబుల్? దెన్ వాట్ హ్యాపన్స్ ఇఫ్ యూ ట్రై టు డూ దట్? యూ గెట్ కంపలేషన్ ఎర్రర్ బికాస్ దిస్ ఇస్ కాల్డ్ డౌన్ కాస్టింగ్. వాట్ ఇస్ దట్? ఆర్ డౌన్ సైజింగ్. వాట్ ఇస్ దట్? డౌన్ కాస్టింగ్ ఇస్ నాట్ అలౌడ్ ఇన్ ప్రోగ్రామింగ్ ఇన్ జావా ఎక్స్క్లూజివ్లీ. జావాలో ఏం ఒప్పుకోదు? డౌన్ కాస్టింగ్ ఒప్పుకో. అలా డౌన్ క్యాస్ట్ చేయడానికి ప్రయత్నిస్తే ఏముంటుంది కంపైలర్? అయ్యా పౌండ్ వాటర్ పౌండ్ బైట్ రిక్వైర్డ్ ఇంటీజర్, అయ్యా మీ స్థాయి చాలా చిన్నది, నాకు కొంచెం మా స్థాయికి తగ్గట్టు వాళ్ళు కావాలి అని చాలా పద్ధతిగా ఇంగ్లీష్లో చెప్తుంది. అర్థమైందా? మీ సైజు బైట్ మీరు మాకు మాకు సరిపోరు, మాకు ఎవరు కావాలంటుంది? ఇంటి కావాలి అని చెప్తుంది. ఎవరు చెప్తారు? కంపైలర్. అంతే కదా, ఒక పేద కుర్రోడ్డు సంబంధం తీసుకెళ్ళారు ఒక బ్రోకర్ బాగా డబ్బు ఉన్న అమ్మాయి దగ్గర, ఏమంటారు? అయ్యా వీళ్ళు మన స్థాయికి తగ్గట్టు వాళ్ళు కాదు, వేరే మంచి సంబంధం, ఒక 10 crore ఉన్న పట్టుకురండి అయ్యా అంటారు. అర్థమైందా? సో గాట్ క్లారిటీ హియర్ ఆర్ నాట్ నౌ? సో చెప్పమ్మా. వెరీ గుడ్. ఇంత ఈ మొత్తానికి ఒకరు ఒక క్వశ్చన్ అడిగారు అయ్యా 2 రోజుల నుంచి. ఇంతకు ముందు 4 questions భలే అడిగారు మొన్న. ఇప్పుడు ఆ వారం రోజులు చెప్పాను కదా, నన్ను ఒక్క తిప్పుకోకుండా అడిగేవాడు. ఏమైంది అర్జిత్, ఆ క్వశ్చన్లు అడగట్లేదు? ఏమైందమ్మా, మీకేం మాయ రోగాలు వచ్చాయి? క్వశ్చన్స్ అడగొచ్చు కదా, అర్థం కాల. అంటే ఓకేనా? సో నెక్స్ట్ వన్ చెప్తున్నా, అది అలా ఉండాలా చెప్పాను కదా, నాకు భయం వేయాలి క్లాస్కి రావాలంటే. అర్థమైంది? వెతుక్కొని వచ్చి మరీ అడగాలి, అది మీకు అవసరం లేదో నేను డిసైడ్ చేసి ఎక్స్ప్లెయిన్ ఇస్తాను. సో డిఫరెన్స్ బిట్వీన్ కంపైల్ టైమ్ ఎర్రర్ అండ్ రన్ టైమ్ ఎర్రర్ వెరీ సింపుల్. వినండి వినండి, వినండి. కంపైల్ టైమ్ ఎర్రర్ కంపైల్ చేసేటప్పుడు వస్తుంది. ఎప్పుడు వస్తుంది? రన్ టైమ్ ఎర్రర్ ఎప్పుడు వస్తుంది? పోవాలా, అర్థం అయిపోవాలా? కంపైల్ రన్ టైమ్ ఎర్రర్స్ అంటే వినండి వినండి వినండి, ఇదిగో ఇదిగో నేను ఇదిగో అదేంటి అదే ఆడియో ఫంక్షన్ లో హీరోలు కదా ఫ్యాన్స్ ని వినండి వినండి అని చెప్పినట్టు వినండి. ఇక్కడ ఒకసారి రన్ టైమ్ ఎర్రర్ ఇస్ అన్ ఎక్సెప్షన్. జనరలీ ఎక్సెప్షన్ అక్కర్స్ డ్యూ టు సమ్ ఇంప్రాపర్ ఇన్పుట్స్. వెన్ యువర్ ఇన్పుట్స్ ఆర్ నాట్ కరెక్ట్ ఇట్ లీడ్స్ టు ఎక్సెప్షన్స్. సపోజ్ బెస్ట్ ఎగ్జాంపుల్ ఈస్ యూ హ్యావ్ ఎ బైక్ విత్ యూ, బైక్ లో పెట్రోల్ పోయాలి, పెట్రోల్ పోదు కిరోసిన్ పోసారు, ఏమవుతుంది? స్టార్ట్ అవుతుంది, అయిపోద్ది, కానీ ఇంజిన్ డ్యామేజ్ అయిపోద్ది. అది ఏంటి? ఒక కొన్ని ఒక ట్రావెలింగ్ సమ్ డిస్టెన్స్ మైట్ బి యువర్ ఇంజిన్ మైట్ సీజ్. That is runtime exception. Got clarity here, right? And if you have an input, if you have another input, it leads to exceptions. An exception will terminate a program abnormally. If you have a program, you have a good scene. You miss the feel there. Em poyindi akada feel. That is what exception? Power cut exception. What happened? Ardhantaranga current poyindi kabatti dani exception antaru. Compilation error alantidi kaadu. Syntax error ante dani valla problem. Compile avantuku povu. Endukani meeru college ki raavali bike vaadutunnaru. Petrol ledu mundare telisipoyindi akada. Ante meeru kashtanga raavalante mundare petrol undali ga. Adi compile time. Ante mundare start kaala. Petrol kostene college ki vastaru. That is what error? Compile. There is no danger with compilation errors, but runtime errors were very dangerous. I'll talk about this in the topic called exception handling. But as of now, I hope you got some clarity about compile time and runtime. Generally, compile time errors occurs due to syntax issues. Runtime error occurs due to wrong inputs. And runtime errors are dangerous. Avi, adindadi, manaku teliyakokkondane kattito podavu lanti podcheyadam lanti runtime error. అర్థమవుతుందా? మీకు తెలియకోకుండా యువర్ ప్రోగ్రామ్ విల్ క్రాష్ వితౌట్ యువర్ నోటీస్. మీకు తెలియకోకుండానే అదే చాప కింద నీరు ఏదో అంటారు చూసారా, అలాగా మీ ప్రోగ్రామ్ ఏమైపోతుంది? క్రాష్ అయిపోతుంది. సో యూ హావ్ టు టేక్ కేర్ ఆఫ్ రన్ టైమ్ ఎర్రర్స్. కంపైల్ టైమ్ ఎర్రర్స్ ఇఫ్ యూ డోంట్ టేక్ కేర్ ఆల్సో యూ కాంట్ కంపైల్ ఇట్. అర్థమైంది అనుకుంటారు? దట్స్ ఇట్. ఇంకేమైనా డౌట్స్ ఉన్నాయా?
రోజు నాకు క్వశ్చన్లు అడగండి, ఏదో నా కోసం అని అడగండి, ఏదో వీళ్ళు అడుగుతున్నారు అన్న ఫీలింగ్. ఏం చేస్తే అడగొచ్చు, నేను తప్పు అడిగేవాళ్ళు. ఏమయ్యా సుదీప్, మీరు వాట్సాప్ లో క్వశ్చన్లు అడగడం కాదయ్యా, క్లాస్ రూమ్ లో అడగండి. విచిత్రమైన డౌట్లు ఇప్పుడు రావాలి మీకు, అడగండి. నెక్స్ట్ ఓకే, ఇప్పుడు ఆన్సర్ ఏంటి దీనికి? సరే ఒకసారి దీన్ని నేను కంపైల్ చేసి చూస్తాను, మీరు రెడీయా దీనికి? ఓకే లెట్స్ సీ దిస్ నౌ. ఓపెన్ కమాండ్ ప్రాంప్ట్, చదవండి, ఎర్ర చదవండి. అలా ఇంటర్నల్ గా కొన్ని బిట్స్ కోల్పోయే ప్రమాదం ఉంది. మనకు బిట్స్ అంటే డబ్బుతో సమానం, అందుకని అక్కడ ఏముంటుందో లాస్ ఈ కన్వర్షన్, సమ్ టైమ్స్ ఇట్ లీడ్స్ టు లాస్ ఆఫ్ బిట్స్. సో ఇది ఇలా జరుగుతుంది అని ముందరే చెప్తుంది. సరే చెప్పింది కంపైలర్, కానీ దినేష్ అడుగుతాడు, సార్ అంటే దీనికి ఇంకా వేరే సొల్యూషన్ లేదా, అంటే మనం ఇంకా దీన్ని ఇంటీజర్ నుంచి బయటకు కన్వర్ట్ చేసే క్వశ్చనే లేదా అని అడుగుతాడు. ఏం డబ్బున్న అమ్మాయిలు పేద కుర్రాడు చేసుకోవట్లా, పేరెంట్స్ ఒప్పుకోకపోతే పెళ్లి జరగట్లేదా, ఎలా జరగద్ది, జంపు కాదు, అర్థమైందా? సో జంపు మ్యారేజ్ల గురించి మాట్లాడలే, ఐఎమ్ నాట్ టాకింగ్ అబౌట్ దట్, ఐఎమ్ టాకింగ్ అబౌట్ ఆర్య సమాజ్ మ్యారేజ్. వాట్ మ్యారేజ్? దట్ ఈస్ ఎక్స్ప్లిసిట్ కన్వర్షన్. ఏం ఇదో జోక్ ఏది, నేను జోక్ ఏది వేస్తానంటే మీరు బోర్ కొట్టకుండా వింటారని, అంతేకాని మీరు డెవలప్ డిస్టర్బ్ అయితే పక్కన అలా గోకేస్తా ఉంటే ఎలాగ నాకు అర్థం కాదా? మీరు బోర్ కొట్టకూడదని ఏదో నా ప్రయత్నంలో నేను నాలుగు పులి జోకులు వేస్తున్నాను, వినండి ఇక్కడ. సో హియర్ వాట్ ఐఎమ్ టాకింగ్ హియర్ ఆరి సమాజ్. సరే ఎక్కువసేపు దీంట్లో ఉండకూడదు, మనం అక్కడి నుంచి మూవ్ అయిపోతూ ఉండాలి, ఎక్స్ప్లిసిట్. సో జనరల్ యూనో కంపైలర్ ఒప్పుకోకపోతే కన్వర్ట్ చేయలేమా, కన్వర్షన్ కాదా, చేయొచ్చు. దాన్ని ఎలా? ప్రోగ్రమాటిక్ కన్వర్షన్. వాట్ కన్వర్షన్? How do you perform programmatic conversion using syntax? There is a syntax for this, and this syntax is there in C language, the same syntax is there in C++, the same syntax is there in Java, the same syntax is there in C#, the same syntax is there in Python, the same syntax is there in Cython also. Got clarity here, right? So aithe meer andaru adugutaru ido ido conversion gap vastu sir, nannu continue ఒక అర్ధ గంట నన్ను కంటిన్యూస్ మాట్లాడినాను ఫస్ట్. సో నేను మిమ్మల్ని అడుక్కోవాల్సి వస్తుంది, చూసారా? సో నౌ సియర్ నౌ ది సింటాక్స్ ఇస్ దిస్. వాట్ ఇస్ దట్? అసలు సింటాక్స్ కాదు, డైరెక్ట్ గా ఎగ్జాంపుల్ చేసేద్దాం, అది చూస్తే ఐడియా వచ్చేస్తుంది. వెన్ యూ సీ ది ఎగ్జాంపుల్ దెన్ యూ అండర్స్టాండ్ ది సింటాక్స్. దట్ ఈస్ వెరీ ఈజీ. సపోజ్ నౌ ఐ వాంట్ టు కన్వర్ట్, దిస్ ఇస్ వాట్ ఎక్స్. నేను అడగంగానే టక్టక్ ఆన్సర్ చేయాలండి. వాట్ ఈస్ దిస్ ఇయర్ నౌ? వాట్ ఐ వాంట్ నౌ? కెన్ ఐ కన్వర్ట్ ఎక్స్ టు బి? కెన్ ఐ కన్వర్ట్ ఎక్స్ టు బి ఆర్ నాట్? ఇంప్లిసిట్లీ పాసిబుల్, ఎస్ సార్. అందుకే నెదర్ లేమనేది. ఓకేనా, ఇంప్లిసిట్లీ ఇట్స్ నాట్ పాసిబుల్, దెన్ ఎక్స్ప్లిసిట్లీ పాసిబుల్, ఎస్. సో ఈ ఎక్స్ అనేది ఏంటే ఇంట్, బి అనేది ఏంటి? ఇప్పుడు ఎక్స్ దేనిగా పరివర్తన చెందాలి అంటే ఏం చేయాలంటే సింపుల్ గా ఎక్స్ ముందర బైట్ అని పడేయండి. ఏం పడేస్తారు? ఎక్స్ ముందర ఏం పడేయాలి అంటే ఎక్స్ ఏమైపోతుంది, ఇప్పుడు బైట్ గా మారిపోతుంది. పెళ్ళయ్యాక ఇంటి పేరు మారుతూ ఉంటుంది అమ్మాయి ఇండియన్ లో, ఇండియాలో
ఓకేనా? అదే ఇక్కడ ఏం జరిగింది, ఇక్కడ కాస్టింగ్ అంటారు, దాన్ని ఏమంటారు టైప్ కాస్టింగ్ అంటారు. ఏమంటారు, మీరు దేంట్లోకి మార్చాలనుకుంటారు ఆ వేరియబుల్ ని, దాని ముందర ఆ టైప్ పడేస్తే ఆటోమేటిక్ గా ఆ వేరియబుల్ ఆ టైప్ కి మారిపోతుంది, లహరి అండ్ ఆసియా. ఓకే, అర్లేదు, క్లియర్? నో, నేనేమన్నా అన్నానా, ఈ పేర్లు పలికాను అంతే తప్ప. ఇప్పుడు అర్థమైందా పిల్లలు? క్లియర్ ఆర్ నాట్ టౌ? రైట్, సేవ్ దిస్. కమాండ్ ప్రాంప్ట్ ఓపెన్ చేయండి, ప్రోగ్రామ్ కంపైల్ చేయండి. కంపైలేషన్ సక్సెస్ఫుల్లా కాదా? ఈ దొంపదేగ సక్సెస్ఫుల్లా కాదా? ఈ రెండు సార్లు అడిగితే కానీ ఆన్సర్ చెప్పరు. నెక్స్ట్, అవుట్పుట్ వచ్చిందా? ఎక్స్ప్లిసిట్ కన్వర్షన్ సక్సెస్ఫుల్ I have a small question to all of you. You know, when we are talking about data types, when we discuss about float, and we had discussed a point before, after float literal, I told you the suffix small f or capital. Why did I tell you this now? Why did I tell you to put small f or capital F? What is size of double? What is size of float? There are few things I need to explain quickly here to all of you. Just listen carefully. These are all very basic fundamentals. And if you want to answer any kind of complicated OCJP bits, then you should understand these basics properly. అర్థం అవుతుంది. ఈ బేసిక్స్ క్లియర్ గా వస్తేనే ఓసీజేపి బిట్స్ ఆన్సర్ చేయగలరు. రేపు ఇంటర్వ్యూకి వెళ్ళాక మీరు అడుగుతున్నారు, సార్ ఆ స్టేట్మెంట్ తీసి ఏం వస్తుంది, ఈ స్టేట్మెంట్ తీసి ఏం వస్తుంది అని కొంతమంది నన్ను అడుగుతున్నారు. అవి ఆన్సర్ చేయాలంటే ఫస్ట్ యూ షుడ్ హ్యావ్ ప్రాపర్ ఫండమెంటల్స్ హియర్. దీస్ ఫండమెంటల్స్ ఆర్ మస్ట్ ఆల్ ఆఫ్ యూ. సో నౌ లెట్ మీ క్విక్లీ టెల్ యూ, దెర్ ఆర్ ఫ్యూ థింగ్స్ ఐ నీడ్ టు డిస్కస్. సపోజ్ ఐఎమ్ జస్ట్ టైపింగ్ హియర్, యు నో ది సింటాక్స్ రైట్? దానికి మళ్ళీ వెళ్దాం, సింటాక్స్ ఒకసారి చెప్పండి, అది నేను మళ్ళీ తీసుకుంటాను. ఇప్పుడు వాట్ ఇస్ సింటాక్స్ హియర్ నౌ? Data type space, var1 equal to type of var2. It is syntax. Is it clear? Explicit conversion. Explicit means what? Programmatic conversion. You want to change the document to put a cover in it? Just something. గ్రూప్ లో పెట్టేస్తాను, డాక్యుమెంట్ డే టు డే ఏం జరుగుతుందో దాని నోట్స్ కూడా కావాలంటే పెట్టేస్తాను. ఓకేనా? థ్యాంక్స్ ఫర్ దిస్. వి హావ్ అసైన్మెంట్స్ టు కమ్ టుడే. నేను చెప్తుంటాను అసైన్మెంట్స్ అంటే నేను ఎక్కడ నుంచి డౌట్ ఇచ్చిన కానీ నేను ఎక్కడ నుంచి ఇస్తాను, నెట్లో నేను వెబ్సైట్ చెప్తాను. ఈ వెబ్సైట్ లో ఈ ఎక్సర్సైజ్ మీరు చేసుకోవాలంటే ఆ టీం మొత్తం దాని మీద పడి దాని అంతా చూసి నాకు రిజల్ట్స్ చెప్తుంటాయి. అర్థమవుతుందా? చేసారా? నెక్స్ట్ వన్. నౌ దేర్ ఆర్ ఫ్యూ క్వశ్చన్స్ టు ఆల్ ఆఫ్ యూ. 10. దిస్ ఇస్ 10. వాట్ ఇస్ 10 హియర్? 10 ఏంటి ఇక్కడ పిల్లలు? This is a what type of? Integer. Integer type. What type of? Integer. ఇక్కడ మనం డైరెక్ట్ గా 10 అని రాసామంటే బై డిఫాల్ట్ ఎనీ ఇంటీజర్ ఇస్ ఆఫ్ ఇంట్ టైప్. ఇట్స్ నాట్ బైట్ టైప్, ఇట్స్ నాట్ షార్ట్ టైప్, ఇట్స్ నాట్ లాంగ్ టైప్, బట్ ఇట్ ఇస్ వాట్ టైప్? Integer. Immediately this lady will ask me a question. Sir, then how do I know that whether something is a byte? Sir, మీది బై డిఫాల్ట్ ఇంటీజర్ ఇంటర్నర్ బానే ఉంది, మరి ఒక వాల్యూ బైట్ అని నాకు ఎలా తెలుస్తుంది, లేదా ఒక వాల్యూ షార్ట్ టైప్ అని నాకు ఎలా తెలుస్తుంది, లేదా ఒక వాల్యూ నాకు లాంగ్ టైప్ అని ఎలా తెలుస్తుంది సార్ అని ఆవిడ అడిగారు నన్ను. అప్పుడు నా ఆన్సర్ ఏంటానికి మీకు రేంజెస్ చెప్పాను, గుర్తుందా? డేటా టైప్స్ చెప్పినప్పుడు మీరు బైట్ వేరియబుల్ డిక్లేర్ చేసినప్పుడు మీరు ఇచ్చే వాల్యూ ఆ బైట్ రేంజ్ లో ఉంటే ఆ వాల్యూని బైట్ వాల్యూగా కన్సిడర్ చేసుకుంటుంది. అలా కాకుండా ఆ రేంజ్ దాటినప్పుడు అది బైట్ వాల్యూగా కాకుండా డిఫాల్ట్ గా ఇంటీజర్ గా ట్రీట్ చేస్తుంది. అంటే దీన్ని మీకు ఒక రెండు ఉదాహరణలతో నేను ఇప్పుడు మీకు ఎక్స్ప్లెయిన్ చేయడం జరుగుతూ ఉంటుంది. మీరందరూ ఏం చేయాలి, మెడిటేషన్ చేయకుండా నేను చెప్పేది చాలా జాగ్రత్తగా వినాలి. అర్థమైందా? సో ఆర్ యూ క్లియర్ దిస్ నో? రైట్, సో లెట్స్ సీ దిస్. సో ఇప్పుడు సపోజ్ ఇక్కడ చూడండి, బైట్ బి ఈక్వల్ టు, వాట్ ఇస్ ద రేంజ్ ఆఫ్ బైట్ గుర్తుందా?
minus minus 2 power 7 to 2 power 7 minus 1 plus 5 గుర్తుందా కన్వర్ట్ చేసి చెప్పండి minus 128 to 127 what is range of byte 128 to 127 so I'll write here మీకు అర్థం అవడం కోసం ది రేంజ్ ఆఫ్ బైట్ ఈస్ మైనస్ 128 టు 127 సో బై డిఫాల్ట్ 10 ఈస్ ఆఫ్ వాట్ టైప్ ఎనీ ఇంటీజర్ ఈస్ ఆఫ్ వాట్ టైప్ ఇంట్ టైప్ ఎనీ ఇంటీజర్ ఈజ్ ఇంట్ టైప్ ఓకే దిస్ ఇస్ రేంజ్ ఆఫ్ బైట్ ఓకే ఫైన్ నౌ ఐఎమ్ టేకింగ్ ఎ స్మాల్ ఎగ్జాంపుల్ హియర్ I put all this code in comments, nothing to worry. Now, byte b equal to 128 and then I am trying to print a byte here. What is the output of the following code? Bit idu OCJP bit. Chala mandi wrong answer chestaru. First one agandi. Agandi okka nimisham. Nen cheptu untan jagrataga venandi. Doubts adagandi, questions adagandi. First one CE, second one RE, third one ఓకే బి అని ప్రింట్ చేశానా ఓకే ఎక్స్ ఇప్పుడు ఓకేనా థర్డ్ వన్ ఏంటి 128 ఫోర్త్ వన్ ఏమిటి ఫోర్త్ వన్ వాట్ ఇస్ ఫోర్త్ వన్ నన్ ఆర్ యు షూర్ What is the error you get here? Is it compile time or run time? Run time. Are you sure? Yes, sir. It is compile time. It's not run time. What error is this, sir? Compile time. Again, what is the range of byte minus 128 to 127? But now I have initialized what? 128. Initialized what? 128. Okka value exceed aina gaani, it is not treated as byte now. Meeru 127 వరకు ఇచ్చినప్పుడు అది బైట్ వాల్యూగా పరిగణించబడుతుంది కానీ అది దాటితే ఏమవుతుంది ఇఫ్ ది వాల్యూ ఎక్సీడ్స్ దేర్ ఇట్ ఈస్ నాట్ ట్రీటెడ్ యాజ్ బైట్ బట్ ఇట్ ఈస్ ట్రీటెడ్ యాజ్ ఇంట్ సో వెన్ యూ ఎగ్జిక్యూట్ దిస్ యు గెట్ ఎ కంపైలేషన్ ఎర్రర్ సేయింగ్ దట్ దిస్ ఇస్ నాట్ ఇన్ బైట్ దిస్ ఇస్ ఇంట్ పాసిబుల్ లాసిక్ కన్వర్షన్ ఫ్రమ్ ఇంట్ టు బైట్ నౌ యు సీ లెట్ మీ కంపైల్ దిస్ కోడ్ యు గెట్ ది సేమ్ ఎర్రర్ యాజ్ వీ హ్యావ్ సీన్ ఎర్లియర్ See the error there. What is the error? And it is showing the quantity. You can see that that mark there. So what it is saying, problem is there with the 128. You got that here, right? Means you understand this here. By default, any indices are what type? Intent. And how do I consider something is byte or something is short or something is long? The value must be within the given range. Then only it is considered as its type. Okay, now next one. In this code, write the program. Write this code. By default, what is that? Any integer is of what type? Int type. Thank you.
So guys, are you done with this? So next one, I have another question to all of you. Suppose I am taking this here. I am taking a decimal value now. This is a decimal value, 10.5. You have two data types, but this is only of one type. What type is this? By default, decimal is double type. What type of? Double type. It is not what type of? Float type. Default is a double type. You can write this. By default, a decimal is a double type. Then I have a small question to all of you now. Suppose float f equal to 10.5 semicolon. Then I am trying to print f here. So could you tell me what is the output of this code now? If I don't use f here, by default this is of what type of? What type of? Double. Can I initialize double to int? Double to float? This is actually, we are violating a rule in Java. Conversion rules. When you violate rules, it leads to compilation error, not a runtime error. Runtime error is a totally different thing. You want clarity here? Conversions, initializations, declarations, all this comes under compilation thing. All this comes under compiler. So when something is dealt by compiler, it is called compile time errors or syntax errors. They are not runtime errors. We should be very clear about that. You got clarity here, right? Because that is what one of our student is asking me. So be clear. Compile time errors generally are bound to the rules in your program. Whenever we violate rules, it leads to compilation error. Got clarity here, right? And we are violating rule here, that's it. Not only this, anywhere there are rules we have to follow. Might you ask me, how do we know the rules? You know it by practicing and by listening to the sessions and by reading through documents. Got clarity here, right? So next one. So when I compile this code, 200% you get what error? Compilation error. Read the error then. Please read there. Next one. Are you ready for this now? So how do I cover this now? How do I rectify this? How do I correct this? Either there are two ways of correcting this. One way. Suffix that literal with the F. Another way, go for typecasting. What casting? Just now I had discussed typecasting. You can apply casting with this. Suppose I can put what is this here? Here before this, put what is that? A float of 10. That's it. Now come here, then compile this code, then execute this again for one more time. Then you can see here what is that? Enter. Did you get 10.5 now? So we can fix that issue in two ways. Either suffix that letter with small f or capital, otherwise go for type casting. What casting? Typecasting. Is okay? Another account on that? Giving few more important basics you should understand. Unicode gurinchi kuda chepte chala varaku language fundamentals you can answer most of the OCJP bits. Unicode and number system. If I can discuss that, you can answer most of the what bits, sir? Language fundamentals, OCJP bits. At least out of rendu kachithanga oka paper lo untayi. Got clarity here, right? So, are you ready? Anyhow, I'll talk about that in some other session. Today I had discussed about type conversion. Tomorrow I'll talk about the Unicode characters. One more day I'll talk about number systems. So, every day I'll talk about a new topic. Now, going back to the as usual thing. Already we had done sufficient lab today. మీరు ఇంటికి వెళ్ళి కూడా టైం ఉంటే ఒక గంట ప్రాక్టీస్ చేయండి. ఐ డోంట్ నో వెదర్ యు ఆర్ ఫ్రీ విత్ యువర్ అకాడమిక్స్ ఆర్ నాట్. ఇఫ్ యూ హ్యావ్ టైమ్, ఎనీ హ్యావ్ ఐ నో మోస్ట్ ఆఫ్ అస్ డూ వాట్ బ్యాటింగ్,
వన్ డే బ్యాటింగ్ వన్ డే బ్యాటింగ్ కదా చేసి నెల రోజుల ముందు నుంచి టైం టేబుల్ వేసిన ఆ టైం టేబుల్ జరిగి లాస్ట్కి ఎక్కడికి వెళ్తుంది ఎగ్జామ్ ఉన్న రోజుకి వెళ్తుంది అర్థమైందా సో నా ఆర్ యు రెడీ నౌ రెడీయా ఇచ్చా ఏ బస్సెస్ వెళ్ళిపోతాయా టైం ఎంత ఇంకా 15 మినిట్స్ ఉంది మనకి బస్సెస్ అయినా మీరు రోజు 2 గంటలు యాక్చువల్ అవర్ సెషన్స్ బై వాట్ టైం మీరు ఎప్పుడు వస్తున్నారు రేపే ఉంటది ఏం డ్రైవ్ ఏ టైం నుంచి ఏ టైం దాకా టుమారో 50 సెషన్ అన్నమాట ఓసీ చెప్పి మీన్స్ ఆరికల్ సర్టిఫైడ్ జావా ప్రోగ్రామర్ ఇఫ్ యూ వాంట్ టు సర్టిఫై దర్ ఇస్ అ సర్టిఫికేషన్ ఎగ్జామ్ ఫర్ ఆన్ జావా ఇఫ్ యూ వాంట్ టు క్వాలిఫై ఫర్ దాట్ యూ హ్యావ్ ఆల్ దిస్ బిట్స్ హ్యావింగ్ సర్టిఫికేషన్ ఇన్ యువర్ రెజ్యూమే డెఫినెట్లీ హెల్ప్స్ యూ టు ఫిల్టర్ దట్ రెజ్యూమే ఇట్ హాస్ మోర్ వెయిటేజ్ దాన్ ది మెనీ పీపుల్ దర్ ఇది కావాలంటే చేసుకో సర్టిఫికేషన్ సరే నెక్స్ట్ మెథడ్స్ చేస్తూ ఉన్నాం నిన్న సో వాట్ డిడ్ వి డిస్కస్ అబౌట్ మెథడ్స్ యెస్టర్డే డిఫాల్ట్ అండ్ పారామీటర్ వాట్ ఇస్ ద డిఫాల్ట్ మెథడ్ వితౌట్ పారామీటర్ ఆర్ యూ ఎబుల్ టు రైట్ ఎ కోడ్ విత్ దట్ వాట్ అబౌట్ సో టుమారో ఎనీ హౌ యువర్ టైమ్ ఇస్ అప్ ఐ డోంట్ వాంట్ యూ టు వరీ ఓకేనా రేపటి నుంచి 1:30కి రావడానికి ట్రై చేయండి డ్రైవ్ ఉంటే ఓకే డ్రైవ్ లేకపోతే ఏం చేస్తారు కొంచెం త్వరగా రండి నా కోసం కాదు మీకోసమే టుమారో ఆన్వర్డ్స్ ఐ విల్ స్టార్ట్ ది సెషన్ బై షార్ట్ వాట్ టైం ఆ తర్వాత మీరు మధ్యలో వచ్చారనుకో ఆ బిగినింగ్ ఏదో మిస్ అవుతారు మిస్ అయ్యాక కన్ఫ్యూజన్ లీడ్స్ టు వాట్ కన్ఫ్యూజన్ లీడ్ టు బోర్ కన్ఫ్యూజన్ అప్పుడు బోర్ లోకి వెళ్ళిపోతాం బోరింగ్ When something is boring, you lose interest. When you lose interest, obviously what happens? Learn anything, you don't like to come to class. Okay, go home.